ล่องเรือตามแม่น้ำซังกะแตนค่ะ อยู่ทางตอนใต้ของประเทศฝรั่งเศสเด้อจ้ะเด้อ อากาศดี ธรรมชาติขนาดเลยจ้ะ สดชื่น ดอกไม้บานข้างทางเนาะค่ะเนาะ Ah, dan kun je de andere kant van de tunnel zien. Dus. โอเค วันนี้ก็เข้าอันอุโมงค์น้อยค่ะ อันนี้บ่แม่นว่าอันอุโมงค์ใหญ่ หน่อยหนึ่งก็ไปอีกเขตหนึ่งเนาะค่ะเนาะ ธรรมชาติขนาดเลยจ้ะเด้อ สดชื่นขนาดเลย สำหรับเอื้อยตุ๊กตาพาฝันนี่ก็เป็นบุญตาที่ได้มาเห็นนะคะเนาะ ได้มาเจอ ได้มาสัมผัสค่ะ ก็เป็นความชื่นใจ ความอันสดชื่นเนาะค่ะเนาะ สะออนกอไม้เพิ่นเขียว กอไม้เขียว ดอกไม้บาน หอมกลิ่นดอกไม้ กลิ่นธรรมชาติเนาะค่ะเนาะ โอ้ย สดชื่นขนาดเลย นกอะไรหลายนะคะ ทั้งเป็ด บ่มี บ่เห็นห่าน แต่ว่าเป็นนกค่ะ นกหลายขนาดเลย นกเป็ดน้ำเนาะค่ะเนาะ นกเป็ดน้ำ จักนก สารพัดนก กระจิบกระจอก ผีเสื้อบิน ธรรมชาติขนาดค่ะ อันนี้ก็เข้าอีกอันอุโมงค์น้อยแล้วค่ะเนอะนี่เด้อ แต่ว่าบ่ได้ยาว อันนี้ขับเรือผ่านได้ค่ะ เพิ่นมีรีโมทคอนโทรลเฮอ Verboden voor voetgangers. Gaat goed met de โอเค ห้ามย่างค่ะ เพิ่นบอกว่าแถวนี้ ห้ามเข้าไปย่าง นี่มีป้ายบอกเลย บ่เฮอย่าง เข้าอุโมงค์อันน้อยแล้วนี่จ้ะเด้อ อันนี้ล่องเรือได้ค่ะ อันนี้ล่องเรือได้ จักมันยาวเท่าใดเด้อค่ะ เอ้ย บ่ได้เบิ่งอันนั้น